मानो ना मानो तुम परी है, वो परी की कहानियां सुनाती है। Good morning, my dear friends. Welcome back to our channel. It's me, your friend and those Ripun. Welcome back to Akhomar Ripun. Good morning, my dear friends. It's your friend and those Akhomar Ripunor wife. Aji ami jeneka apnalok promise korislu je aji ami apnalok janbi amar gun gunor face reveal korim. To yes. Yes. Hello, 1 2 3. Chak chak chak. Oh, maine jisse abhi abhi dekha hai, kaun hai wo anjani? वो है कोई कलिया, कोई किरण, या है कोई कहानी। उसे जितना देखूं उतना सोचूं, क्या उसे मैं कह दूं? प्रीटी वुमन, प्रीटी वुमन, देखो देखो ना प्रीटी वुमन। কথা যে বেবিবু যেটা ফার্স্ট আমার ওর আহিছিল ন তেতিয়ার পর লৈ পলে আজি লাগে কিছুমান বস্তু আছিলে যেবিলাক মই আপোনাক দেখাব পৰা নাছিলো বিকজ ফেস রিভিল ইয়েস বিউটিফুল মেমরি লাভলি মোমেন্ট আৰু লাইফৰ আমাৰ বেষ্ট মোমেন্ট কব পাৰে আপুনি হেনা গুয়েন মে টাইগ্রি টাইগ্রি কো দেখাও বেটা বহুত মার গৈ বহুত দেখ দেখ কি কৰ ৰে বেবিবু खोलो पापा के पास जाके आग खोल दे बाबू बेटा आग खोला अभी दिन हो गया तुम्हारा की कोई ऐसा कुछ पूछो এনেকে আমি হস্পিটালত ফার্স্ট টাইম আমার জানভিক দেখা পাইছিলো তারপর জানভিক আমি ঘর লই আইছিলো আর ঘর লই আহার পিছত না এনেকুয়া ভাল লাগিছিল না কি কম মানে আপনাকে একবার চাই লোক চালে গম পাবো সঙ্গে তেরে বাজলো সা বাজলো সা বাজলো সা ওয়েলকাম বেবি বু আ কইলো বেটু বেবি বু ওয়েলকাম কে ইশারে পে তেরি ওর মোর তারম গৰমৰ দিনত মাজা মিল গৈছে তুমি দেখা ভগৱানকে দুদিন সৰু এইটো বিৰাট ভাল লাগিছে বিয়াৰ পিছত বোলে মানুহ হয় বিয়াৰ আগত মানুহ কি গৰু হৈ থাকে মম্মি নে আদমি নে বোলা মম্মি নে বোলা মানে মানুহ বনাও ইনসান বনাও বোলা মোৰ বহুত সৌভাগ্য যে আমি একদম তিনটা তিনটা মাৰ লগত এনেকে বহি পেলাই কথা পাতিব পাৰিছো আজি নিজকে আমাৰ মানে মই আৰু মজলা ফেমিলি মই আৰু মজলা ফেমিলির বহুত সৌভাগ্য যে আমি একটা ফ্ৰেমত তিনিজনী মা লব পাৰিছো একদম পুরা আপনি দেখাব সেইকাৰণে বাপে কৈছিল যে 1000 না 2000 টকাৰ এলাইছি কচোন কেনেকুৱা লাগি আছে নিজৰ নাতিক দেখা পাই পেলাই নাতিক দেখা পাই মোৰ মানে কন্যাদান কৰিব ইচ্ছা এটা হৈছে
কইনা জন্ম করিবে 90 তার আগতে ভালকে আমি পড়াই শুনাই পলে বহুত ডাঙৰ মানুহ হলে এটো উপযুক্ত করিব মানে ডিউটি আছে এই সব চিন্তা সোচ নাই নিয়া কথা কথাটো কি কানে বিকজ বাবার কিটা সোয়ালি নাছিলে তো বাবা কিটা কইনা দান কৰিব পাৰাতে তো জানে মই এটো মনতে আকা পুই রাখিছো মই আজি বাবু ফার্স্ট টাইম ড্রেস চেঞ্জ কৰিব গৈছিল আৰু মই হাতে চুচু কৰি দিছো বাবা ইমান কষ্ট দি আছো ভালে লাগা নাই মোৰ কা কষ্ট দি আছো এই কান্দি আছে দাৰি পহরদারি এক বাজিলে দুই বাজিলে তিন বাজিলে ছয় বাজিলে মই টুকুনি দিম গলা তোমারে মামার কথা কলে জানো বুঝিবা তোমাক লৈ সপোনর কুন্তলা দীঘলীয়া রচনা লিখিছো দীঘলীয়া রচনা লিখিছো মই দীঘলীয়া রচনা লিখিছো দীঘলীয়া রচনা লিখিছো মই দীঘলীয়া রচনা লিখিছো দীঘলীয়া রচনা লিখিছো মই আপোনালোক আমাৰ ভিডিওৰে দেখা পালে আৰু জানবীৰ গুনগুনৰ ফেচ দেখা পালে আপোনালোকৰ ব্লেছিং বহুত দৰকাৰী হয় ছোট মাইনা কাৰণে সো আপোনালোক সবে মিলি পেলাই ব্লেছিং দিব কি এ বহুত আগে বঢ়ে আৰু একদম হেলদি থাকে থাকে যে ভেরি স্পিচলেস অবাউট দিস টাইম মতলব যে ফার্স্ট টাইম মানে বেবিক দেখা পাইছিল মানে আই ওয়াজ মে হোশ মেই থি তো যে পেলে সে নিকাল কে দেখাতে না তো ইটস লাইক হ্যাঁ মানে ভাবিছো মানে ওমেন হোনা মতলব এক ব্লেসিং হে গড সে আর খুদ কা এক পার্ট দেখনা মতলব রিকি কয়ে আছে কি আপ বাতাও কি কেসা লাগা আই ক্যান নট এক্সপ্রেস দ্যাট মানে ক্যা বলো মানে আপলোক হিন্দিতে কই আসো কেন কি মই আই ক্যানট এক্সপ্রেস দ্যাট মানে জিতনা ভি তকলিফ জিতনা ভি দর্দ মুঝে হুয়া থা না ও এক সেকেন্ড জব ও নিকাল কে ওয়েসে দিখায়া না ও সারা দর্দ খতম উসকে রোনে সে ও দর্দ খতম খুদ কে বচ্চে কো জব আপনে হাত মে লেতে না লাগতা হ্যায় কি দুনিয়া হাত মে লে লিয়া ইসকে আলাভা লাইফ মে আরো একু না লাগে মানে দিস ইজ দা আল্টিমেট হ্যাপিনেস This makes me very strong. अभी मुझे लगता है now I can do anything. क्योंकि मेरे पास मेरा दो लाइफ मिल गया मुझे यहाँ पे जेटो मदर बिलक मुख साय से तो गम पाबो है कि मैं क्या बोलना चाहती हूँ और बोल नहीं पा रही हूँ सर हेलो मिस्टर তোমাৰ কেনেকুৱা এক্সপিৰিয়েন্স আছিলে ফাৰ্ষ্ট টাইম মই একদম হসা কব গলে মই একদম পুৰা এক্সপ্লেইন কৰিব নোৱাৰো মোক মানে কি আছিলে ফাৰ্ষ্টতে মানে মোক মাতিছে মাতি পেলাই কৈছে যে এফালে আকচোন যোৱাৰ লগে লগে মোক দেখাইছে মই কান্দাৰ শব্দ শুনি আছিলোঁ যোৱাৰ লগে লগে দেখাইছে আপোনাৰ ছোৱালী হ'ল মইতো দেখাব মানে মানে কি কম মানে মই আপোনালোকক বুজাব নোৱাৰো মানে এনেকুৱা ভাল লাগিছিল ন আৰু এনেকুৱা মানে সেইটো টাইমত মই কি ভাবি আৰু এটা বস্তু মই কব বিচাৰো মানে ইয়াতে মানে বেবিবোৰ হল গল 16 days মে দিছ মেন হেজ চেঞ্জ এ লট আরে This man has changed a lot. मैंने क्या बोलूँ मतलब पूरा बच्चा टाइप था now he is very मैंने छोड़ अभी भी है but मैंने अलग सा चेंज है मैं I cannot explain आपने पापा को सीरियस बना दिया বেবি বু আইগল না তাই আজি বিরাট ভাল লাগি আছে যে আপোনাক আজি আমি বেবি বুর ফেস দেখাই দিছো একদম পুরা জানবি গুনগুনৰ ফেস চাই পেলাই আপোনাক কেনেকুৱা লাগিল এটো একবার নিশ্চয় কমেন্ট করব আৰু এটা কথা যে বহুত মানে কমেন্ট কৰি আছিল যে এটা টাইমত যে আমাৰ মায়ে যে পূজাৰ কাৰণে এটা লাড্ডু বনাইছিল এটো কেনেকে বনাব লাগে সেটো মইতো নাজানো বাট আমাৰ লগত মা আছে আজি लड्डू जब डिलीवरी का बाद में मतलब लड़की लोग को फास्टेस्ट रिकवरी मेनली लड्डू टू मेनली ब्रेस्ट फिटिंग मदर्स के लिए बहुत इम्पोर्टेंट है एटू मैंने मेन थिंग और बट टेस्टी बहुत हो तो मेरा सब लोग खाते हमें देना होता है देसी घी आटा गुड़ अदरक अदरक मीन्स पाउडर अदरक सूखा वाला अच्छा उसका बाद गोंद गोंद भी एक ड्राई फ्रूट्स जो भी आपको देना है ड्राई फ्रूट्स हाँ इस भी बहुत इजी है हर लोग बना सकेंगे अच्छा बस देसी घी में हमको क्या करना है सब ड्राई फ्रूट्स को पहले तल कर फ्राई करके निकाल के रख उसका बाद आटा है आटा अपना हिसाब से लेना है आटा है धरो एक किलो का अगर हम बना रहे हैं
उसमें आधा किलो गुड़ लगेगा ही, आधा किलो से थोड़ा ज़्यादा, अगर जो मीठा थोड़ा ज़्यादा खाते हैं। घी में अच्छा से आटा को पूरा फ्राई करो, गोल्डन ब्राउन जब हो जाएगा आटा उसको निकाल के रख लेना एक बड़ा बर्तन में, काट लो पहले। अगर नहीं भी काटना है तो गोटा ये कर लो, फ्राई करके उस मिक्सी में हल्का सा बनाना है, ज़्यादा जोर मतलब पाउडर नहीं करना है, हम लोग को टुकड़ा ही चाहिए, उसमें डाल लो। उसके बाद थोड़ा देसी घी फिर डालो, एक किलो पूरा लगेगा, एक किलो अगर देसी घी है आटा है तो एक किलो ही देसी घी, तो देसी घी जो बचा है उस पर थोड़ा डालो, गुड़ डाल दो, गुड़ को टुकड़ा टुकड़ा करके डाल के कढ़ाई में चढ़ा देना है गैस में। गुड़ जब पिघल जाएगा अच्छा से, फिर वो जो आटा तुम लोग बना के रखा हुआ जिसमें हम लोग सब कुछ मिलाया, उसमें इलायची भी थोड़ा पाउडर डालो, थोड़ा गोल मिर्च है ना ब्लैक पेपर भी क्रश करके उसको भी डालना, उसका एक अलग टेस्ट आता है। बाद में फिर ये तुम जितना ड्राई फ्रूट्स फ्राई किया है सब डाल के, और थोड़ा सा ठंडा जब होगा उसको जल्दी जल्दी मिलाना है। अच्छा। मिलाने का बाद में अगर जैसे लग रहा है कि तुमको घी कम हो रहा है तो एक कटोरी में घी गरम करके रखो और उसमें और फिर घी मिला लो, और उसके बाद में लड्डू बना के रखो, एक महीना तक इस लड्डू में कुछ होने वाला नहीं है। और आज वीडियो साइज रे ভাল পাই লাইক করব চ্যানেল আর সাবস্ক্রাইব করব বিকজ আমি অতি খুনকালে 110 কে হব লাগে প্লিজ। আমি ঘুরিব গই আছো জানবি কা ফার্স্ট ট্রিপ স্টার্ট আপনাকে নেক্সট ভিডিওতে কম পাবো। ইয়েস জানবি টাটা পাপা টাটা মামা টাটা সবকে টাটা ডিপলে যাবগে উতলা যৌবন মেখে মেখে চেন जानवी डांगर हम तेजा मलय और दुपाखी पूजा बुक बाटी जानवी नाम लगाम।